5시인가? 벌써 입어요? 이제 이거 입고 메이크업 하러 가는 거니까. 메이크업 안 받아도 되죠? 아, 메이크업 안 할 거예요? 네. 안 할 사람은 안 돼. 내추럴한 상태. 어제도 안 받았어. 형이. 판다. 는웨이크. 뭘 팔아 팔게. 안 판다고 개소리야. 아 나도 머리 감고 있어. 형 바로 감았어? 일어나자마자? 뭐야 하기 일어나서 뒹굴거리고 있었는데 나도 뒹굴거리고 있어. 나 뒹굴거리고 있었는데 9시 반이래. 아니 동규이 형 8시 반에 알람 맞췄는데 9시에 일어났어. 이 알람 끄고 다시 자들어놨어. 나 깨워줄 줄 알아. 네, 왜? 하실 말 있어요? 그냥 놀란다 오늘. 아, 근데 꿀잠이었어. 꿀잠이었어. 내가 일부러 안 깨웠지. 이 자기가. 어디서 잤는데? 내 방에서 잤어. 아 진짜? 종렬이 줄까 이거? 일어나기 너무 귀찮아가지고. 종렬이 오늘 안 씻어서 안 돼. 아니 흔들지를 말고. 니네 물건 들면 안 흔들리게 있을 수 있어? 그래? 좋네. 저는 씻었어요. 야, 얼굴 안 찍어. 다리 나온다고. 아, 다리 나온다고 진짜로. 다리 나와. 아, 진짜라니까. 다리 나와. 아니 진짜 다리 나와. 야, 와서 봐봐. 이대로 가만히 있을게. 와서 봐. 다리 나온다니까. 이대로 가만히 있어. 지금 나 이대로 가만히 있었어. 너네 보면 다리 나온다니까. 저 뒤에 만호 뒤통수만 나오고. 이거 뭐야? 바나나 소리 치워. 바나나 나오면 안 돼? I'm delicious. 아니 못 믿네. 형이랑 다 쪄드릴게요. 날 왜 찍어? 나도 형 찍을 수 있어. 나 지금 졸려 죽겠구만. 이 형 뽀글머리야 지금. 어머. 아 무인물이었어. 어디? 정강이. 호텔에 모기 있어? 너 혼자 레드불 마셔. 왜? 내 거 꺼내줘. 저기 냉장고 지금 다 시원해. 빨리 꺼내줘. 대박이야. 아니, 형이 가야지. 아 말안 해줘. 연우야 나 물. 딜리셔스. 아
다친 거네. 근데 간지러워? 항상 원래 나오면 간지럽잖아. 오늘도 거점 맵 다시 나왔으면 좋겠어요. 류지하게. 어제 류지 한 5초 했다. 나와서 표창 호라이즌 비빌 때 되는 거예요? 비빌 때 표창 한 몇 번 이렇게 씨 뿌리기 하다가 들어가서 다시 솔저로 바꿨어. 와 잠식켰는데 2,000명이 넘네. 2,000명? 2,000명. 2,000? 역시 대기업은 류지. 뭔가 틀려. 쟤 아무도 모르게 하는 거야 원래 류지는. 그치, 용검을 썼는지도 모르겠어. 용검을 썼는지 그냥 표창만. 검은 화면으로 좀 하자. 아 힘들어라. 레드불 먹어? 레드불 광고 있잖아. 날개를 드라이브. 레드불 맛 왜 이렇게 이상해요? 레드불 하식스랑 비슷하잖아. 아니야? 더 이상한데? 훨씬 이상한데? 더 셀걸? 그러니까. 이거 입어야 되는데? 형이 입고 있는 거 입어도 될 거예요? 그럴 수도. 아니 뭘 날로 먹어요. 나 이거 진짜 아니다. 알았어? 이게 똑같은 건데 갈아입어야 뭐 되나? 맛이 이렇게 세? 갈아입지 마 똑같은 거면. 근데 네 여기 그냥 묻었어. 찍어줄까? 뭐? 보여? 그냥 새우 난 새우찜 돼서 그냥 안 입고 왔어. 류재용님 배그 1인칭 할 생각 있음? 지금 배그 1인칭 나왔어요? 나 나중에 해야죠. 오버워치 하고. 왜 이빨도 안 닦았을 거야? 아 별로. 이빨도 안 닦았어? 저못 닦았어요. 나 더러. 너도 안 닦았잖아. 좀 다 씻고 왔어. 아 그래? 머리만 감았다며. 이빨 아 닦았어. 입냄새나. 이빨 닦아요. 근데 냄새 나죠. 안녕하세요. 연습 좀 이따 무대 가서 하려고요. 스테이지. 파이팅. 형 왜 한국말로 말하는 거예요? 한국말 하잖아. 하니까 한국말로 해야지. 그린 하고 싶어. 이빨도 안 닦았어 더러워. 응나. 왜 닦았어? 고춧가루 먹은 적이 없는데. 고춧가루 먹은 적이 없어 맞아. 아니지 어제 있을 수도 있어. 저 1인칭 배그 1인칭 하면은 다 죽여버릴 자신 있어요. 아 동규 형이 줬어. 진짜만. 동규 형이 좋다고. 그러니까 어려워. 동규 형. 오. 3인칭보다 1인칭이 더 재밌을 동규 거야. 형한테 뭐라 해? 그래 알았어. 동규 형이 맛있는 참깨라면서. 으이씨 뭐해? 왜 아무것도 안 했어? 알겠어. 뭐야 아무것도 안 했어. 뭐 한 줄 알았는데? 아 여기 앉아. 샤오미 광고예요. 아! 아파! 물지 마! 그거 말고 이걸로 해봐. 안돼 큰일 나. 아니 그거 넘버 말고 원. 중지로 하라고 뭐해. 넘버 원이잖아 이거는. 그렇게 하면 욕이잖아. 아 그러니까 중지로 하라고. 중지로도 중지로 넘버 하라고. 욕도 같이 할 수 있잖아. 동규 넘버원 하면 주먹 날라오잖아. 하지마 진짜로 하지마. 아니 안 찍고 있어. 발 찍고 있어. 왜 그래? 엉덩이 가려. 찍고 있어요? 아니 두 명 다 얼굴을 가리고 있네. 안 찍었어. 그래서 화장 언제? 오늘 관종이야? 하루 종일 방송하네. 어휴. 간정할게. 형 내가 보기엔 방 들어가서 또 맨날 켰다.
누구 나? 방에서 안 켰어. 방에서 못 켜. 와이파이가 안 돼. 야 너네 호텔 가면 방송하잖아. 난 호텔에서 안 해. 저는 못한. 나 30분도 안 하는데. 나도. 내 걸려. 나도 30분도 안 해 여기서. 폰 방송 잠시 하니까 겁나 뜨겁고. 나 불타는 줄 알았어. 세팅하러 가요 지금? 메이크업 받고 가야 될 걸? 화장하지 말라는 거 아니야? 하지 마. 안 해도 돼. 아, 빨리 샤워하고 싶어. 와 내일 귀국이야? 내일 귀국. 벌써. 드디어. 근데 가면 화요일. 규영이 형 있다고? 도착하면 화요일이야. 와 이틀 지났네. 다시 보기 바로 삭제할 가야겠다. 거예요. 비싼 걸까? 숙소 들렸다. 캐리어만 놓고 하면 저 바로. 화장하기 싫어요. 내 마음이에요. 네, 재영이 형 방송 재미없다. 그럼 너네 뛰어줘. 재밌어. 너무 재밌다고. 알았어. 아니 주인장이 마음대로 하겠다는데 아니, 손님들이 애들이랑 노는 게 금요일 토요일 중요하라. 네. 이때까지 주면 되겠지 너? 뭘요? 며칠인데요? 그러니까 여기 귀국하고 부럽다. 근데 5일 맞잖아. 한 5일이. 얘는 그렇게 줘야지 집에 간다고. 집에. 부럽다. 야, 근데 애초에 애매한 게 내가 어차피 이날 바로 와서 이날 바로 가야 돼. 난 11일 날 이거 용검 어떻게 줘요? 여기서 주기가 어려워. 빡세. 컴퓨터로 오면 규영이 형 줄게요. 저 폰 6S예요. 그래서 아이폰 그거 내 생일에 나오는 거 바로 산다니까. 6S 꼬랐어. 뭐 저 사람 어떻게 알아? 배서현님. 아니 배서현님 어떻게 내 걸 알아? 로즈골드 맞는데? 저 빨간색 좋아해서 로즈골드 산 거예요. 네? 킹스로우? 얍. 킹스로우. 이사 어디로 가는지 몰라요. 아니 아이폰 빨간색이 없으니까 빨간색이랑 비슷한 거 중에 해서 로즈골드 했어요. 빨간색 있어? 아니 어쩌라고요. 빨간색 나왔는데 제가 살 땐 빨간색이 없었어요. 살 거라고요.
네. 아 사인하자. 나와도 되는데 있어. 어이구. 반반. 여기 쫑이 그런 것만 봐도 그러잖아. 만호의 뒤통수. 문지 어머니. 그러니까 케이블 반반이야. 아 귀엽고. 해야 되나? 너 나오는 거 아니야? 나왔지 방금. 아 진짜 기가 막힌다 진짜. 안 나왔어. 나 진짜로? 만호 뒤통수만 나온다니까 지금. 잡아. 와 개 크게 하네. 오다가 하라고. 혼자 명당 보네. 밑에 있잖아. 매너가 없네 매너가. No man. 노맨너 뭔데? 밑에 많잖아. 그럼 너가 밑에 해. 하면 돼? 찐따는 밑으로 가. 매너가 없어. 이거 하는 거 봐. 아니 무슨 방송 꺼줘. 밑에 하는 거 좋아하는 사람이 어디 있어? 매너가 없지. 억울하면 일찍 와. 어휴. 매너가 없어 매너가. 이 형이 제일 먼저 왔어. 저거 뭐야? 나의 남의 사인 보고 비웃어요. 야. 걔 동기 사인 개 귀엽다. 아 그만해. 냄새. 왜 별이야? 왜? 만노. 맨. 잡아줘. 와, 다 먹었어 이 형이. 아 너무 크게 하잖아. 준혁이 형 해봐. 씻지도 않고 아 양심 없네. 그러네. 제일 지각생이 명당 먹었네. 제일 지각생이야. 아 그러네. 이 형이 양아치. 내가 할래. 잡아줘. 왜? 나 가운데 할 거야. 이런 데 사인하기 진짜 힘들다 뭔가. 그래서 내가 사인 잘해야 되겠네. 망쳐라. 나 명함 넣었어 명함. 쓸데없이 넣네. 아 이모티콘 매너. 와 개잘 그렸다. 와, 와 제일 지각생 자리 차지하는 것 봐 진짜. 와 개잘 그렸다. 형 이거 찍어야 돼요 빨라. 형 찍고 있어. 돼지 같아. 나 여기 나와. 맞아 개잘 나왔다. 뭐가 돼지 같아. 나와봐 내가 잡아줄게. 너 돼지잖아. 너 그냥 얼마나 잘 그리냐 보자. 형 뒤에다 해. 이모티콘 안 해? 야 뒤에다 해. 이거 올리면 되잖아. 잠깐만. 이렇게 오. 나 이렇게 먹어야겠어. 해. 와 제대로 잡아봐 형. 내 탓하고 지금 전진 나간 자식이. 고다이지. 아 제대로 잡아봐. 동혁이 형이 맨날. 나 가만히 있는데 나한테 그래. 다 아이디만 쓰는 거야? 이제 이 형은 잡아주지 말고. 그래 혼자. 혼자 할 수 있어. 에이. 고맙다. 역시 종렬이밖에 없네. 그러면 내가 찍어드릴게요. 너 내 얼굴 찍을라 하잖아. 안 찍어. 이것도 들어야 돼. 와 굴곡 봐. 와. 이것도 들어야 돼. 빨리 이것도 들어야 돼. 와, 망했다. 오졌다. 와 엄청 잠깐만. 크다. 역시 뭐 대빵은 다르네. 형 뒤통수 나와요. 내가 바로 류정이다 이런 건가? 형 나왔어. 완전히. 원래 막 하는 거야. 와, 와 대충 하는 거 봐. 역시 캡틴. 이제 옆에다 하트 그릴 자리 없나? 별표.
원래 막 하는 거야. 하트 중이다. 오. 오, 약간 예쁜데? 네. 러시아가 수비야. 이거 누구 거야? 원일이야? 여기요 펜. 내게 제일 예쁘네. 토시님도? 코치님도 아, 나 수영 깎고 올 걸. 자야겠다. 마이크 형은 누군데? 동일이 얼굴 나왔어. 안 나왔어. 나왔어. 거짓말 치지 마. 아니, 봐봐. 양치도 아, 안, 봐봐, 있어봐. 양치도 안 한 자식아. 안 나와. 안 나오잖아. Hey, man, no. 반대하면 야, 이선 치워 빨리. 됐어. 아, 이제 꺼야겠다. 많이 했다. 뭐야? 너 나왔어? 이 나왔어 방금. 끄고 지워야겠다. 싫어요? 이제 끌게요. 지워야 되니까. 수고하세요. 아 왜? 뭐해 놀라지. 권한 뺏겼어. 뒤통수 나오. 듬직하구만. 나도 들래. 그래, 여기 들어. 알았어. 어? 이제 내 거다. 만호님 소리 크다는데? 이게 뭔 말이야? 왜 소리가 안 들리나는데 왜? 나 뭐 만졌나 봐. 아, 됐대. 마이크 가렸나 봐. 마이크 잡고 있어서 그런 거야. 그래? 마이크 테스트. 안 나와. 안 나와. 형 다리야. 여기까지 나와. 누구게요? 얼굴이 안 나와도 웃기지? 딱 들어가서 내 왼쪽으로 가면 돼. 꿀이야 꿀 말이 안 돼. 동규 형. 여긴가들 이래서 안 돼요. 안 울게 미안해. 조심해. 이게 핵폭탄이야 거의. 맨노. 동규 형 뒤에 봐봐. 파베인. This is bomb. Just don't play something that you cannot. One walking during the rehearsal. One more. It might not even happen because we are short. I just want you to know that we probably. Me? Other than that, you were free to go to the stage and You center? 예.
개홍이 형 건역을 막 휘둘러 이형. 핵폭탄이다. 네. 핵폭탄이다. 야, 얘네가 다 찍고 있어. 끌게요. 바이바이.